హలో ఫ్రెండ్స్, గుడ్ ఈవినింగ్. ఎలా ఉన్నారు? ఇప్పుడు సీజన్ చేంజ్ అయింది కదా, పిల్లలకు పెద్దలకి అందరికీ కోల్డ్ కాఫ్ ఎక్కువగా ఉంది. దీనికోసం నేను ఒక మంచి రెమెడీ చెప్తాను. కొంచెం హాట్ వాటర్ తీసుకొని దాంట్లో లెమన్ హనీ రెండు మిక్స్ చేసేసి ఆ వాటర్ తాగడం వల్ల చాలా రిలీఫ్ ఇస్తుంది. చిన్నపిల్లలకు పెద్దలకు కూడా బాగా ఇది వర్కౌట్ అవుతుంది. ఒకసారి చేసి చూడండి. చేసిన తర్వాత కామెంట్ చేయండి ప్లీజ్. మీరు ఒక లైక్ చేసి సబ్స్క్రైబ్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఇది అందరికీ తెలిసే ఉంటుంది, దీంట్లో ఏముంది అని అనుకుంటారేమో. మీ యొక్క వ్యూస్ నెక్స్ట్ లైక్స్ నాకు చాలా ఇంపార్టెంట్. ప్లీజ్